พี่น้อง ป๊าด มีคนคนหนึ่งไปเบิ่งหมอลำเสียงวิหก เบิ่งเทื่อแรกซ้ำ บัดเบิ่งเทื่อแรกมัน โอ้ย ให้คะแนนเสียงวิหก 000 ว่าซั่น โพดโพบักโมบักแตง โอ้ยเนาะเฮ้ย จนว่าเอฟซีเขาเจ้าบ่พอใจ นี่เห็นว่ากระไดเนาะ ลาวโพสต์ว่าจังซี่ล่ะ ผู้ให้คะแนนเสียงวิหกนะ ครั้งแรกที่ดูเสียงวิหก คะแนนเต็ม 10 ให้ 000 ป๊าด สามศูนย์ ไม่ผ่านเลย สคริปต์เพลงก็ไม่ผ่าน เพลงช้าก็ร้องเยอะไป พูดถึงน้องอาอายยังไม่ผ่าน ต้องฝึกอีกเยอะ ร้องอะไรยังฟังไม่รู้เรื่องเลย เสียงยังไม่ได้ ไม่ได้ โดยรวมแล้วยังไม่ผ่าน ไม่ว่าจะช่วงคอนเสิร์ต แม้กระทั่งนกออกมา ปิดจ็อบอีกหนึ่งคณะ เลิกดู บ่ผ่าน บ่ผ่าน ว่าซั่น อ้าวเนาะเฮ้ย โพดโพบักโมบักแตง เต็ม 10 ให้ 000 อุทูเนาะเฮ้ย มันบ่แม่นคำติชมเด้เนี่ย มีแต่ติอย่างเดียว และอาจจะมากกว่าคำว่าติด้วย มันศูนย์นี่มันหลายกว่าติแล้ว มันสิไปทั้งด่าทั้งปล่อยทั้งแซงพู้นแหล้วนี่นะ โอ้ยเนาะเฮ้ย โอ้ย ให้หน่อยโพด ให้ศูนย์กระได เห็นว่ากระไดเนาะเฮ้ย โอ้ย คันเป็นครูใหญ่ไปสอนทางใดนักเรียนซ้ำชั้นอะยะนี่นะ บ่ซ้ำชั้นก็ถืกไล่ออก คันคุณครูให้คะแนนหน่อยปานนี้ โอ้ยเนาะเฮ้ย จนว่าเอฟซีเสียงวิหกนี่บ่พอใจ คุณครูหยังมาโหดร้ายคักแท้ บัดนี้หมอลำออด พระเอกออด บุญชลิน ก็มาแชร์โพสต์นี่ แล้วลาวก็เขียน โอ้ บ่แชร์ ลาวแคปหน้าจอแล้วลาวก็มาเขียนโพสต์ว่า เอาเป็นว่ารับคำติเด้อล่ะ แต่บ่มีเวลาปรับให้ดอก 200 กว่างาน เสียเวลาพักผ่อน ว่าซั่นว่า เขาบ่ได้ปรับให้เด้อ บ่ล่าเอ้ย 200 กว่างาน บ่มีเวลาหลับเวลานอน คันติกัน คันไปปรับอยู่นั่นบ่ได้นอนคักๆ บัดนี้นี่ บอสนุก็เลยมาแชร์โพสต์ของพระเอกบุญชลิน แล้วก็เขียนว่า โอ้ย คำตอบที่ถีบปากหงายหลังมาก อ้ายออด มาพิสูจน์คืนนี้ปากทางบ้านเก่าพานทอง ว่าซั่นว่า ให้เจ้ามาพิสูจน์ใหม่ มื้อแลงนี่อยู่ปากทางบ้านเก่าพานทอง บอสนกมาเห็น บอสนก พงศกร บ่ปากอีหยัง มีแต่หัวเราะ ฮ่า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  ลาวก็สิถืกใจ โอ้ย ให้คะแนนลาวหน่อยโพด เห็นว่ากระไดเนาะเฮ้ย บอสนุก็แชร์โพสต์แบบเดียดๆ ต่อเลยบัดเนี่ย ให้โอกาสมาติใหม่มื้อแลง คันบ่ม่วนอีหลีมาเอาเบียร์ฟรีนำพ่อสมคิดลำโพงข้างขวา ไผมาตั๋วเอาเบียร์ซื่อๆ กูตบ บ้านเก่าพานทอง หมอลำเสียงวิหก เชิญมาจอย พระประแดงโปรโมชั่น ว่าซั่นว่า มา มา มาเบิ่งใหม่ มาติใหม่ บ้านเก่าพานทอง นี่มา คันบ่ม่วนน่ะมาเอาเบียร์อยู่ลำโพงข้างขวาฟรี พะนะว่านั่นน่ะ ป้าดโต จั่งมาติโพดติโพบักโมบักแตง ลาวโพสต์อีกโพสต์หนึ่ง บอสนุอ่ะ ลาวก็สิศูนย์เนาะ มื้อแลงบ่โซแม่มันหยังดอก กูสิสั่งให้เต้ยจนฮอดตี 3 คันสิบ่ม่วนอีหลี กูสิเซาเอาผัว กูสิไปเอาเณร กูสิเซาเอาผัว กูสิไปเอาเณรแทน มาจอยดู ปากทางบ้านเก่าพานทอง ชลบุรี เสียงวิหก นก พงศกร ลาวศูนย์ บ่ให้โซอีหยังทั้งสิ้น สิเต้ยแม่นจนฮอดตี 3 โลด พันว่า คันบ่ม่วนอีหลีสิเซาเอาผัว สิเอาเมีย สิเอาเณรแทน โอ้ย ก็อยากหัวบอสนุ นี่มาฟังใหม่ มาฟังใหม่ มาติใหม่ มาเบิ่งดีๆ ด้วย มื้อแลงนี่บ้านเก่าพานทอง ว่าซั่นลาวว่า โอ้ย กะติลาวคักลาวแหน่ คะแนนเต็ม 10 ให้ 000 หวังแต่เบิ่งเทื่อแรก เบิ่งหมอลำเสียงวิหกนั่นน่ะ โอ้ยเนาะเฮ้ย กะอย่าหลอนเว้าหลอนว่าหลาย คุณครูเอ้ย เบิ่งอีกจักเทื่อสองเทื่อแหน่ เห็นว่ากระได คิดคักๆ ยำแหลกๆ สาแล้วจั่งค่อยกลืน เบิ่งคักๆ เบิ่งถ้วนๆ เบิ่งทีๆ สาแล้วจั่งค่อยติ เป็นหยังคุณครู คุณครูมาโพดโพบักโมบักแตงแท้ ให้คะแนน 000 เสียงกะบ่ผ่าน ไฟกะศูนย์ เสียงกะศูนย์ ไฟกะศูนย์ สคริปต์กะศูนย์ โอ้ย ศูนย์เบิด โอ้ยเนาะ เห็นว่ากระได โอ้ย ข้อยก็ได้เบิ่งอยู่เด้อ หมอลำเสียงวิหกน่ะ บ้านข้อยจ้างมาตั้งสองเทื่อสามเทื่อ ม่วนคือหยังนี่ คนแตกโคบๆ น้องอาอาย ซั่งว่าร้องบ่ฮู้เรื่องแท้ ลาวม่วน ร้องม่วนคือสิตายเนี่ย ก็ไปฟังใหม่ฟังดีๆ เนี่ยเปียง สงสัยมื้อนั้นลาวน้ำเข้าหูลาวบ่ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดี